อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ตี้เปิดวิทยุฟัง อยู่ตี้บ้านตี้จองตี้หอตี้เฮือน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 23 เดือนกุมภาพันธ์ พุทธศักราช 2564 ปะกั๋นเจ๊านี้เป๋นเจ๊าของเดือน 6 เหนือขึ้น 12 ค่ำ เดือน 6 เหนือขึ้น 12 ค่ำ พร่ำว่าเป๋นวันอังคาร เวลาตี 3 กับ 10 นาที อุณหภูมิเจ๊านี้ 22 องศา มาปะกับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง อาตมาภาพฮับผิดชอบในรายก๋านช่วงเจ๊านี้ วันอาทิตย์ วันจันทร์ ก๋าน พุธ วันอาทิตย์นี่อยู่ตวยกั๋น 1 ชั่วโมง ตี 4 ก็เป๋นต้านพระครูวรธรรมนาถวัดหนองเหียง วันจันทร์ก็อยู่ตวยกั๋น 1 ชั่วโมง ตี 4 ก็เป๋นตุ๊ลุงโอ ธรรมะภาคภาษาไตใหญ่ วันก๋านก็อยู่ตวยกั๋นชั่วโมงเกิ่ง ตี 4 เกิ่งก็เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ส่วนวันพุธ ตี 3 เกิ่งนั้นเป๋นต้นไปก็เป๋นต้านพระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ส่วนวันผัดศุกร์เสาร์ ช่วงเจ๊า ตี 3 นี่ก็เป๋นต้านชัยวัฒน์ นาคเสโน อันนี้เป๋นรูปแบบเป๋นผังรายก๋านในช่วงตี 3 เป๋นต้นไป มาปะมาปบกับญาติโยมเป๋นประจ๋ำ ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊าทุกท่านทุกคน ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา เจิญญาติโยมป้อแม่ศรัทธาตังหลายได้ไหว้พระ แล้วก็ฮับปอนกั๋นเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กาบนึ่ง กาบสอง กาบสาม กาบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กาบนึกเถิงกุณครูบาอาจ๋ารย์ กาบพระเรียบร้อย ก้อยขยับขยาย จะนั่งจะนอนก็ได้ต๋ามใจ๋ของใผของมัน แต่ละผู้แต่ละท่าน ต่อไปนี้ก็เจิญได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระ ได้ฮับปอนไปแล้ว คนเฮาเกิดมาย่อมปรารถนาความสุข แต่บางทีเฮาไปนึกเถิงพุทธภาษิต มีข้อความตี้เป๋นเรื่องของหลักก๋าน ในธรรมะกำสอนเบื้องต้นว่า ชาติปิทุกขา ก๋านเกิดเป๋นตุ๊กข์ ศรัทธาญาติโยมก็คงจะนึกว่า อ๋อ ในเมื่อก๋านเกิดเป๋นตุ๊กข์ แล้วนี่จะเยียะจาใด เยียะจาใดเถิงหื้อเกิดความสุข เนาะ ญาติโยมตังหลายก็ขอหื้อเข้าใจ๋ว่า ตี้เปิ้นมีภาษิตตี้พระองค์ได้ตรัสว่า ชาติปิทุกขา ก๋านเกิดเป๋นตุ๊กข์นั้น พระองค์ตรัสต๋ามธรรมชาติ ฮ้องว่าต๋ามสภาวะ ก็คือต๋ามสภาวะของสังขาร ความหมายก๋านเกิดนี้ก็ตกอยู่ในกฎธรรมชาติ กฎธรรมชาติก็คือความเป๋นอนิจจัง ทุกขัง อนัตตา ตี้สอนหื้อฮู้ว่า สิ่งตังหลายเกิดขึ้น ตั้งอยู่ ล้วนแต่ดับไป มีก๋านเปลี่ยนแปลง คงอยู่สภาพเก่าเดิมบ่ได้ เป๋นไปต๋ามเหตุปัจจัย ตึงหมดนี้เป๋นเรื่องของกฎธรรมชาติ ซึ่งเป๋นธรรมดาของมันอย่างนั้น แต่ทุกธรรมชาติ ญาติโยมตังหลาย เป๋นสภาวะนั้น ยังบ่ใจ้ตุ๊กข์ในใจ๋ของเฮา มันจะเป๋นตุ๊กข์แก่เฮากา จะเป๋นตุ๊กข์แก่เฮากาอย่างใดกา ก็อยู่ตี้เฮาปฏิบัติต่อมันจะถูกหรือว่าผิด ญาติโยมตังหลาย เพียงแต่บอกหื้อฮู้ว่า ธรรมชาติมันเป๋นอย่างนี้ มันเป๋นความจริงอยู่อย่างนี้ เป๋นเรื่องของธรรมชาติ สังขารตังหลาย มันก็เป๋นไปต๋ามกฎไตรลักษณ์ มีความเปลี่ยนแปลงเป๋นเบื้องต้น อันนี้บ่มีใผจะไปเถียงได้ แต่ตี้นี้ถ้าเฮาปฏิบัติบ่ถูก ความตุ๊กข์ในธรรมชาตินั้น ก็มากลายเป๋นความตุ๊กข์ในตั๋วเฮาไปเหีย คนคือเฮาก็กลายเป๋นตุ๊กข์ไป เพราะว่าปฏิบัติบ่ถูกต่อธรรมชาติ แต่ถ้าเฮาปฏิบัติถูกต้องต๋ามธรรมชาติ เฮาก็ทำหื้อตุ๊กข์ตี้อยู่ในธรรมชาติเป๋นของธรรมชาติ เป๋นไปต๋ามเรื่องของมัน เฮาบ่ได้ตุ๊กข์ไปตวย นอกจากบ่ตุ๊กข์ไปตวย ยังสามารถปฏิบัติหื้อเกิดสุขได้ โดยก๋านปฏิบัติต่อความตุ๊กข์นั้นได้อย่างถูกต้อง พระองค์ทรงตรัสว่า เฮานั้นจะเป๋นสุข ทุกขัง ปริญญายัง ตุ๊กข์นั้นพระพุทธเจ้าตรัสไว้ว่า ปริญญา คือเป๋นสิ่งตี้ฮู้ ฮู้ตุ๊กข์ คือว่าฮู้เต้าตันตุ๊กข์ ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ฮู้เต้าตันตุ๊กข์ แล้วเฮาก็จะบ่เป๋นตุ๊กข์ ก๋านฮู้จักตุ๊กข์กับก๋านเป๋นตุ๊กข์นี่ มันคนละอย่างนะ ญาติโยมท่านผู้ฟัง องค์พระสัมมาสัมพุทธเจ้าพระองค์บ่เกยตรัสหื้อเฮาเป๋นตุ๊กข์ มีแต่ทรงสอนหื้อเฮาเป๋นสุข พระองค์ตรัสบอกว่าตุ๊กข์นั้นสำหรับก๋ำหนดฮู้ คือหื้อเฮาฮู้เต้าตันตุ๊กข์ เปื้อเฮาจะได้บ่ต้องเป๋นตุ๊กข์ ถ้าเฮาปฏิบัติต่อความตุ๊กข์ถูกต้อง เฮาก็เป๋นสุข ยิ่งไปกว่านั้นก็คือ สามารถทำหื้อตุ๊กข์เป๋นปัจจัยของความสุขตวย ผู้ตี้ปฏิบัติถูกต้อง สามารถทำหื้อตุ๊กข์เป๋นปัจจัยของความสุข พระอรหันต์เจ้าตังหลาย ต้านได้ปฏิบัติต่อตุ๊กข์ได้อย่างถูกต้อง จ๋นเปิ้นได้หลุดป๊นจากตุ๊กข์ไป ก๋ายเป๋นบุคคลตี้มีความสุขสมบูรณ์ ท่านผู้ฟังญาติโยม ฉะนั้น เรื่องตุ๊กข์นี้ก็มีเคล็ดลับอยู่ในตั๋ว คือพระพุทธเจ้าพระองค์ทรงตรัสหื้อเฮาฮู้ตัน แล้วก็ปฏิบัติต่อมันถูกต้อง เมื่อเฮาดำเนินชีวิตถูกต้อง คือปฏิบัติต่อความตุ๊กข์ถูกต้อง เฮาก็เป๋นสุข แล้วเฮามีตุ๊กข์น้อยลง จ๋นตุ๊กข์หมดไป บ่มีอะหยังเหลือ ก็จะเหลือแต่ความสุขเต้าอั้น ญาติโยมท่านสาธุชน องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสหลักวิธี ในเรื่องของความสุขความตุ๊กข์ไว้ ในตี้นึ่ง มีอยู่สามข้อ ก็สามารถขยายความออกไปเป๋นสี่ น่าสนใจ๋ สรุปง่ายๆ วิธีปฏิบัติต่อความตุ๊กข์ความสุขเนี่ย เปิ้นวางหลักไว้อยู่สี่ข้อดังต่อไปนี้ ข้อตี้นึ่ง บ่เอาตุ๊กข์นั้นมาทับถมตั๋วเองตี้บ่มีตุ๊กข์ สอง บ่ละทิ้งสุขตี้ชอบธรรม สาม แม้สุขตี้ชอบธรรมนั้น ก็บ่ลุ่มหลงมัวเมา แล้วก็สี่ เพียรปฏิบัติเปื้อเข้าเถิงสุขตี้ประณีตหื้อยิ่งขึ้นไป อันนี้เป๋นหลักสำคัญ ตี้เฮาสามารถเอาหลักก๋านนี้มาพิจารณา เฮาก็จื้อว่าปฏิบัติถูกต้องในเรื่องความสุขความตุ๊กข์ ทีนี้เฮาลองมาผ่อข้อตี้นึ่ง ข้อตี้นึ่ง พระพุทธเจ้าตรัสว่า บ่เอาตุ๊กข์มาทับถมตนเองตี้บ่มีตุ๊กข์ หมายความว่า เฮาอยู่ในโลกนี่ เฮาก็มีชีวิตอยู่ต๋ามธรรมดาสังขาร สังขารมันก็มี มันบ่เตี้ยง มันเป๋นตุ๊กข์ มันเป๋นอนัตตา อันนี้มันเป๋นธรรมดาของมัน เฮาก็ดำเนินชีวิตหื้อดี ดำเนินชีวิตหื้อดีงามถูกต้อง แล้วตุ๊กข์ต๋ามธรรมชาติ ก็มีของมันไปอย่างนั้น อันนั้นเฮาก็บ่ได้ไปเถียง แต่เฮาบ่เพิ่ม เฮาบ่เอาตุ๊กข์นั้นมาทับถมตั๋วเฮา เฮาก็สบายไปขั้นนึ่ง ตรงกั๋นข้าม ถ้าเฮาปฏิบัติบ่ถูกต้อง ตุ๊กข์ตี้มันมีอยู่ในธรรมชาตินั้น มันก็เกิดเป๋นตุ๊กข์ในใจ๋ของเฮา เฮาก็เอาตุ๊กข์มาทับถมตั๋วเก่า เฮาจะหันว่าบางคนปฏิบัติบ่ถูกต้อง แอ่วหาตุ๊กข์มาใส่ตั๋วนัก เรื่องนี้พระองค์ทรงตรัสไว้ ในก๋านตี้จะทรงตอบโต้ลัทธินิครน คือเรื่องมันเกิดจากลัทธินิครน ก็เลยจะขอยกมาเป๋นตั๋วอย่างหื้อญาติโยมได้ฟัง เป๋นตั๋วอย่างตี้ค่อนข้างตี้จะหยาบๆ ของก๋านเอาตุ๊กข์มาทับถมตั๋วเอง คือลัทธินิครนนี่ เขาถือก๋านบำเพ็ญตบะ ตบะคือก๋านทำความเปียร ก๋านทรมานตั๋วเอง ซึ่งก็มีหลากหลายวิธีนัก ฮ้องง่ายๆ ว่าเป๋นก๋านหาตุ๊กข์ใส่ตั๋ว ยกตั๋วอย่าง อย่างเวลาจะโกนหัว เขาบ่ใจ๊มีดโกนนะ นักบวชนิครนนี่ เขาใจ๊วิธีดึงเอา หลก ถอนเอา ถอนเส้นผมทีละเส้นละเส้น จ๋นหมดหัวเนี่ย ก๋านบำเพ็ญตบะในสมัยโบราณนั้นมีหลายแบบ บางทีเถิงหน้าฮ้อนก็ไปนอนก๋างแดด เถิงหน้าหนาวก็ไปแจ้น้ำ เวลานอนแตนตี้จะนอนปื้นสบายๆ เอาหนามมาเรียงๆๆ แล้วก็นอน อันเนี้ยทำนองเนี้ยคือหมู่ลัทธินิครนทำกั๋น เขาว่าอันนี้ดี บำเพ็ญตบะ บางหมู่บางพวกก็ป่วยตั๋ว แก้ผ้า คือทรมานร่างก๋าย ทำหื้อตั๋วเองเป๋นตุ๊กข์ เป๋นจาใดเถิงเป๋นอย่างนั้น เขาบอกว่า เพราะว่าเฮาต๋ามใจ๋มัน คือต๋ามใจ๋กิเลสเนี่ย มันเถิงทำหื้อเฮาเกิดตุ๊กข์ เพราะฉะนั้นเฮาจะต้องบ่ตวยใจ๋มัน เฮาต้องทรมาน มันจะได้หมดกิเลส กิเลสมันจะแห้งไป หมดไป อันนี้เป๋นวิธีปฏิบัติของหมู่บรรดาลัทธินิครน พระองค์ทรงตรัสว่าวิธีนี้บ่ถูก เป๋นก๋านเอาตุ๊กข์มาทับถมตั๋วเอง นะ อันนี้เป๋นตั๋วอย่างนึ่ง ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย อันนี้ก็ฝากป้อแม่ศรัทธาเฮาตังหลาย นำไปพิจารณา ขึ้นจื้อว่าเป๋นมนุษย์แล้ว บ่ว่าจะเป๋นแม่ญิงเนาะ บ่ว่าจะเป๋นป้อจาย ก็ย่อมแสวงหาสิ่งตี้ดีตี้สุดหื้อกับตั๋วเก่า แต่ความหมายของสิ่งตี้ดีตี้สุดนั้น บ่ได้หมายเถิงวัตถุสิ่งของตี้ต้องก๋านเอามาเปื้อก๋านดำรงจีวิตเต้าอั้น แต่หมายเถิงใจ๋ของเฮาไปตวย ถ้าเฮาบ่เกยฝึกฝนอบรมใจ๋ตั๋วเอง จีวิตความเป๋นมนุษย์ของเฮาก็เต้ากับว่างเปล่าจากสิ่งตี้ดีงาม ฉะนั้น ญาติโยม เฮาต้องทำจีวิตของเฮานั้นหื้อมีก้า สมกับก๋านได้เกิดมาเป๋นมนุษย์ โดยก๋านหมั่นหื้อตานฮักษาศีล เจริญภาวนา ทำไปทุกวันทุกวัน หมั่นระลึกนึกเถิงคุณพระพุทธเจ้า ทำใจ๋ของเฮาหื้อสะอาด บริสุทธิ์ผ่องใส บางทีเฮาจะได้ยิน ได้ยินจื้อ ได้ยินพระนามของพุทธองค์ว่าพระสุคต พระสุคตประกาศแล้วเนี่ย มาจากบาลี พระสุคตนี่มาจากบาลีว่าสุขโต แปลว่าเสด็จไปแล้วด้วยดี สุขโต โลกวิทู เวลาเฮาสวดมนต์แปล คือพระองค์ทรงเสด็จไปดีงาม ได้แก่อริยมรรคมีองค์แปด มรรคเป๋นแนวตางก๋านเดินของพระอริยะ แล้วพระองค์เสด็จไปสู่ตี้ดีงาม คือนั้นไปสู่พระนิพพานนะ โดยเสด็จไปบ่ต้องได้หวนปิ๊กมา พระองค์สละแล้ว สุขโต ไปสู่ตี้ไหน ตี้นั่นก็เปื้อประโยชน์เกื้อกูล ดังตี้เมื่อกรุงเวสาลีเกิดภัยพิบัติ ข้าวยากหมากแปง คนอดอาหารต๋ายกั๋น ซากศพนี่เกลื่อนเลย กลิ่นนี่ฟุ้งเลย มีคนต๋ายนัก สิ่งสกปรกปฏิกูลนี่ก็เพิ่มขึ้นมา เกิดโรคอหิวาตกโรคระบาดทั่วเมือง จ๋นจาวเมืองหวาดกั๋ว กษัตริย์ลิจฉวี กราบนิมนต์พระพุทธเจ้า หื้อมาขจัดปัดเป่าตุ๊กข์จากโรคภัย พระองค์ทรงพิจารณาหันว่า ถ้าพระองค์เสด็จไปเมืองเวสาลี แล้วก็แสดงรัตนสูตร ตึงแสนโกฏจักรวาลจะปลอดภัย สรรพสัตว์ตังหลายจะมีดวงต๋าหันธรรม พระองค์ก็เลยฮับนิมนต์ของกษัตริย์ลิจฉวี พระเจ้าพิมพิสารก็เตรียมหนตางเสด็จสำหรับพระพุทธเจ้า แล้วก็เหล่าภิกษุ 500 รูป จากกรุงราชคฤห์ไปเถิงฝั่งแม่น้ำคงคาประมาณ 5 โยชน์ มีก๋านปรับพื้นที่หื้อสม่ำเสมอ สร้างวิหารหื้อเป๋นตี้พักระหว่างตางทุกๆ 1 โยชน์ ตั้งหม้อน้ำประดับธงชัย โปรยดอกไม้ ตลอดระยะตาง แล้วก็มีก๋านกั้นเศวตฉัตร ปู๋จาดอกไม้ของหอม เวลาล่วงไป 5 วัน พระองค์เสด็จไปเถิงฝั่งแม่น้ำคงคา เมื่อพระองค์เสด็จไปก็ลงประทับเฮือข้ามฝั่งแม่น้ำ พระเจ้าพิมพิสารก็ตวยเสด็จ ตวยส่งเสด็จไปจ๋นเถิงก๋านลงแม่น้ำ แล้วก็ไปส่งจ๋นเถิงน้ำลึกประมาณอกนี่ กษัตริย์ลิจฉวีก็ฮับเสด็จเถิงฝั่งแม่น้ำคงคา โดยจัดก๋านต้อนฮับหื้อดีขึ้นเป๋นสองเต้าของพระเจ้าพิมพิสาร ทันทีตี้ก้าวพระบาทประทับชายฝั่งแคว้นลิจฉวี ฝนโปกกรพัดตกลงมา ใผต้องก๋านเปียะก็เปียะ ใผบ่ต้องก๋านบ่หื้อเปียะก็บ่เปียะนี่ ฝนโปกกรพัดนี่ ตกลงมาไหลสะล้างแผ่นดิน ปัดเอาซากศพตึงหมดไหลลงแม่น้ำคงคา ผืนแผ่นดินเมืองเวสาลีสะอาดหมดจด เมื่อพระองค์เสด็จเถิงเมืองเวสาลี พระองค์ก็หื้อพระอานนท์ได้มาเฮียนรัตนสูตร พระอานนท์ฮับเอาแล้ว ก็เอาบาตรของพุทธเจ้า ตักน้ำเป๋นน้ำพุทธมนต์ ประพรมทั่วเมือง ทำหื้อหมู่อมนุษย์ หมู่ผีเปรต หมู่ตังหลายปากั๋นหนีไป โรคภัยไข้เจ็บสงบลง หลังจากนั้นพระองค์แสดงรัตนสูตร รัตนสูตรก็คือบทหยัง บทยังกิญจิ ยังกิญจิ วิตตัง อิธะ วา หุลัง วา สักเกสุ วา ยัง รัตนัง ปะณีตัง นะ โน สะมัง อัตถิ ตถาคะเตนะ อิทัมเป พุทเท รัตนัง ปะณีตัง นี่นะ รัตนสูตร ปะ ไปจวบบทขีณัง ขีณัง ปุราณัง นวัง นัตถิ สัมภวัง นี่ พระองค์ก็หื้อแสดงรัตนสูตร ตี้ก๋างใจ๋เมือง สวดกั๋น 7 วัน เมื่อจบรัตนสูตรแล้ว หมู่เตวดามนุษย์ตังหลาย ต่างก็ปากั๋นเข้าเถิงธรรมะ วันละ 84,000 ทุกวันเลย อันนี้คือกำว่าสุคะโต เสด็จไปตี้ไหน ตี้นั้นเจริญ ในความหมายกำตี้เฮาสวดมนต์ พระพุทธเจ้าพระองค์ประทับอยู่ตี้เมืองเวสาลีเป๋นเวลาเกิ่งเดือน พระองค์ก็เสด็จกลับกรุงราชคฤห์ กษัตริย์ลิจฉวีก็ตวยส่งเสด็จไปตี้ฝั่งแม่น้ำคงคา พญานาคตี้อยู่ในแม่น้ำคงคาก็เนรมิตเฮือ เป๋นเฮือทอง เฮือเงิน เป๋นเฮือแก้วมณี มาฮับพระพุทธเจ้ากับเหล่าภิกษุกลับข้ามฝั่งกรุงราชคฤห์ เหล่าเตวดา เหล่าอินทร์พรหมตังหลาย ก็มาทำก๋านสักการะปู๋จา นะ จ๋นเถิงภพของอกนิฏฐพรหม แม้แต่พระเจ้าพิมพิสารตี้รอก๋านเสด็จกลับของพระองค์ ก็ได้ทรงทำสักการะเพิ่มพูนเป๋นทวีคูณ เหนือกว่ากษัตริย์ลิจฉวีหลายเต้า เมื่อภิกษุตังหลายสนทนากั๋นเถิงเรื่องตี้พระองค์ได้รับก๋านปู๋จาอย่างดีจากมนุษย์ จากพญาเจ้าเมือง กษัตริย์ลิจฉวี และพระเจ้าพิมพิสาร ตลอดจ๋นเถิงเตวดาและมีนาคตวย พระองค์ตรัสว่า ก๋านปู๋จาอันวิเศษนี้ บ่ได้เกิดขึ้นโดยพุทธานุภาพ หรืออานุภาพของนาคเตวดาพรหม แต่เกิดขึ้นโดยอานุภาพแห่งบุญ ตี้ทำถูกต้องเนื้อนาบุญ จากนั้นพระองค์ก็ทรงเล่าความเป๋นมาว่า ในอดีต พระองค์บำเพ็ญบารมี เกิดเป๋นพราหมณ์จื้อว่าสังฆะ มีลูกบ่าวจื้อว่าสุจิมะ เมื่อลูกบ่าวอายุได้ 16 ปี๋ ได้ไปเฮียนศิลปวิทยาตี้เมืองปาราณสี ปกติคนอื่นๆ เนี่ย เปิ้นจะใจ๊เวลาเฮียน 12 ปี๋ หลักสูตรนี่นะ แต่ว่าสุจิมะเนี่ย อันเป๋นลูกบ่าวของพราหมณ์ อันเป๋นโพธิสัตว์เจ้า ใจ๊เวลาเฮียนเพียง 2-3 เดือนสำเร็จ แต่หันว่าศิลปะเนี่ย วิทยาก๋านตี้เฮียนมาบ่ใจ้วิชาตี้ดีตี้สุด ก็เลยลาอาจ๋ารย์ ไปบวชกับพระปัจเจกพุทธเจ้า เมื่อบวชแล้วก็ได้ศึกษาฮ่ำเฮียน อภิสมาจารีวัตร บ่เมินบ่นานก็ได้เป๋นปัจเจกพุทธเจ้า เข้าเถิงความเป๋นเลิศ บ่เมินบ่นานก็ปรินิพพานไป เพราะเกยประพฤติเหตุตี้ดี ศรัทธาญาติโยม ฝ่ายสังฆพราหมณ์ ซึ่งเป๋นป้อกึ๊ดว่า เออ ลูกบ่าวของเฮาก็ออกบ้านออกจองไปเมินแล้ว บ่หันส่งข่าวมาเลย ด้วยความกึ๊ดเถิงลูก ก็เลยออกเซาะหา ตวยหา แต่เมื่อได้ฮู้ความจริงว่าลูกนั้นได้จากโลกนี้ไปแล้ว เออ ก็เสียใจ๋ ไห้คร่ำครวญเถิงลูก เตียวไป ไปเถิงลานเจดีย์ตี้ประดิษฐานพระธาตุปัจเจกพุทธเจ้าอันเป๋นลูกคือปัจเจกพุทธเจ้าสุสีมะ พราหมณ์ผู้นี้ก็ไปหลกหญ้าแวดบริเวณนั้น แล้วก็ ใจ๊ผ้าห่มขนทราย มาเกลี่ย เกลี่ย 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 มาถมตี้ลานเจดีย์ ปะพรมน้ำจากคนโท จากน้ำต้น เอาดอกไม้มา มาปู๋จา ใจ๊ผ้าห่มนะ เอามาแป๋งธงประดับ นะ ไหว้ปู๋จาสถูปตี้บรรจุพระธาตุของปัจเจกพุทธเจ้า พระองค์ทรงเล่าเรื่องในอดีต แล้วพระองค์ก็สรุปว่าสังฆพราหมณ์นั้นคือตถาคตเจ้าเอง โดยอานิสงส์ตี้พระองค์ได้ถอนหญ้าลานเจดีย์ ตี้บรรจุพระธาตุของปัจเจกพุทธเจ้าสุสีมะ มนุษย์ตังหลายก็เลยทำก๋านเผ้วถางแป๋งตางตี้พระองค์เสด็จ โดยอานิสงส์ตี้พระองค์เกลี่ยทราย เอาผ้าห่มไปปกทราย แล้วก็เอามาปรับปื๊นลานเจดีย์ ก็ทำหื้ออานิสงส์คนตังหลายเกลี่ยทรายปรับเส้นทางตี้พระองค์เสด็จไป เพราะพระองค์ได้ปู๋จาเจดีย์ด้วยดอกไม้ คนตังหลายเวลาพระองค์เสด็จไปไหนก็ปู๋จาด้วยดอกไม้ เพราะพระองค์ได้ปะพรมน้ำจากคนโท หรือว่าน้ำต้นรอบเจดีย์ ทำหื้อมีฝนปกขรพรรษตกลงมาตี้เมืองเวสาลี แล้วก๋านตี้พระองค์ได้แป๋งธง ได้ปู๋จาเจดีย์ มนุษย์ตังหลายก็ได้แป๋งฉัตร เอามากั้นมาบังหื้อพระองค์ ก๋านปู๋จาอันเลิศตี้พระองค์ได้รับครั้งนี้ ก็เนื่องจากก๋านปู๋จาในก๋านทำอดีตชาติ ต้านผู้ฟังญาติโยมเฮาจะหันว่า องค์พระสัมมาสัมพุทธเจ้า บ่ว่าจะเสด็จไปตี้ใดก็ต๋าม ย่อมทำหื้อตี้หั้นสะอาดหมดจด มีแต่ความสุขความเจริญ มนุษย์และเตวดาตังหลายต่างก็เข้าเถิงธรรม มีพระรัตนตรัยเป๋นตี้เปิ้ง พระองค์จึงได้จื้อว่าสุขโต คือไปสู่ตี้ไหนตี้นั่นก็ดี โดยอานิสงส์เนี้ยญาติโยม ตี้พระองค์ได้ปู๋จาพระสถูปเจดีย์ ในภพจาติตี้เกิดเป๋นสังฆพราหมณ์ บ่ว่าพระองค์จะเสด็จไปตี้ใดก็ต๋าม จะได้รับก๋านต้อนฮับอย่างดี เพราะฉะนั้น ขอหื้อเฮาหมั่นตรึกนึกเถิงบุญตี้เฮาได้จ้วยกั๋นทำนั่นทำนี่เล็กๆ น้อยๆ ปัดกวาดวัดวา ใก้เถิงวันศีลวันพระ วันสำคัญตังหน้านี่วันมาฆบูชา นะ บางวัดบางวาพระเณรมีน้อย ศรัทธาเฮาก็ไปจ้วยกั๋นกวาดเผ้ว นะ ละหันหลายวัดนะ ญาติโยมศรัทธาไปจ้วยกั๋น เผ้ววัดเผ้ววา บ่ว่าจะวัดนั้นวัดนี้ วัดในเวียง วัดบ้านนอก เฮาก็ต้องดูแลใจ๋ใส่ บุญกุศลนี่จะมีสำหรับเฮาเอง ญาติโยม อย่างน้อยกุศลเกิดวันพูก ถ้าเฮาไปเผ้ววันนี้ เฮาก็ไปหันวัดวาสะอาดต๋า ก็แป๋งตี้อยู่ตี้นั่งของเฮาเอง ดีกว่าเฮาแนจะมาก้าวันศีล มาก็มาแนตำหนิ มาตำหนิ โอ้ พระเณรยังบ่เผ้วบ่หยัง ก็พระเณรมีน้อย เกิดว่าบ้านญาติโยมเนี่ย บางบ้านนี่บ่ใจ้เถิงสี่ไฮ่นะ ตุ๊เจ้าอยู่วัดนี่หกไฮ่ขึ้น บางวัดมี 10 กว่าไฮ่ ญาติโยมอยู่บ้าน ญาติโยมเขาหลังเดียวก็ยังอุกบ่จะต๋าย แล้วเปิ้นอยู่วัดเปิ้นมีหยังพ่อง วิหารวะ กุฏิวะ โรงอุโบสถ หอฉันวะ สะปะ ต้องกวาดต้องเผ้วทุกวันน่ะ นะ ญาติโยมเขายังอยู่บ้าน ญาติโยมเขายังบ่อั้น ฉะนั้น เถิงเวลาใก้วันศีลวันพระก็จวนกั๋นไปเนาะ ไปเผ้ววัดเผ้ววา กวาดศาลาวิหาร ตกแถมวันเมื่อเจ๊า เฮาก็นั่งสบายโลด บ่ใจ้ว่าเฮาไปแนก็จะบ่นจะจ่ม จะเอาเพียงแค่ไหว้ก้าสา จะเอาเพียงแค่ว่ารอจะไปนั่งอย่างเดียว ไปล้างห้องน้ำก็ได้ กวาดขี้โคลนก็ได้ ทำเหียสักอย่างนึ่ง นะ ญาติโยม วันต่อไปก็จะเอาเรื่องสัตถาเทวมนุสสานังเนาะ มาอู้หื้อฟังเน่อ ศรัทธาญาติโยมนะ ก็เอาวันไหนน้อยน้อยน้อย ถ้าเอานักล้ำก็เดี๋ยวญาติโยมจะมาเบื่อแถมเนาะ แต่จะมาเบื่อมาหน่ายมาก้ายกั๋นแถมละ โอ้ อู้ไปนักก็ญาติโยมก็จะก้ายเนาะ คนเฮาอยู่ในโลกเนี่ย บางทีก็มันก็มีพ่อง ปฏิบัติถูก ปฏิบัติบ่ถูกนะ บางทีเฮาก็ปฏิบัติบ่ถูกต้องต่อสิ่งตังหลาย ก็เลยดำเนินชีวิตบ่ถูกต้อง สิ่งตี้เฮาเกี่ยวข้องต่างๆ นี่ มันก็อยู่ของมันต๋ามปกติ ต๋ามธรรมชาติ แต่เฮาปฏิบัติต่อมันบ่ถูก วางใจ๋บ่ถูก สิ่งตังหลายตี้มีอยู่ต๋ามธรรมดามันก็เป๋นไป ถ้าเฮาฮู้ตัน เฮาก็หันมันไปต๋ามกฎธรรมชาติ แต่ถ้าเฮาฮู้บ่ตันมัน เฮาก็ผ่อหันว่ามันเนี่ยเกิดตุ๊กข์ขึ้นมานะ บางทีมีเหตุก๋ารณ์อะหยังปรวนแปร เปลี่ยนแปลงผันผวน เกิดขึ้นมากับชีวิตของเฮา ตี้เฮาฮ้องกั๋นว่า โจคพ่อง เคราะห์พ่อง ศัพท์พระเปิ้นฮ้องว่าโลกธรรม เป๋นตั๋วสำคัญ ตี้ทำหื้อเฮาดีใจ๋ เสียใจ๋ เป๋นสุข เป๋นตุ๊กข์ เวลามันเกิดขึ้น ถ้าเฮาปฏิบัติบ่ถูกต้อง ตี้สุขเฮาก็เป๋นตุ๊กข์ไปอะ ตี้มันเป๋นตุ๊กข์อยู่แล้ว มันก็เพิ่มขึ้นมา แต่ถ้าเฮาปฏิบัติถูกต้อง ตี้ตุ๊กข์มันก็เปลี่ยนผันเป๋นสุข ตี้สุขมันก็ยิ่งขึ้นไป โลกธรรมคืออะหยัง โลกธรรมแปลว่าธรรมประจ๋ำโลก ได้แก่สิ่งตี้เกิดขึ้นกับมนุษย์ตังหลาย เป๋นธรรมดา เป๋นธรรมดาต๋ามความเป๋นจริง ก็คืออนิจจัง เรื่องลาภเสื่อมลาภ ยศเสื่อมยศ สรรเสริญนินทา สุขตุ๊กข์ สิ่งหมู่นี้พระองค์ทรงตรัสไว้ว่ามันมีอยู่หั้นแล้ว มันเป๋นธรรมดา เมื่อเฮาอยู่ในโลก เฮาบ่ป๊นเน่อจากสิ่งหมู่นี้ เฮาจะต้องปะมัน ทีนี้ถ้าเฮาปะมันแล้ว เฮาจะวางใจ๋จาใด วางใจ๋ถูกก้ำถูก ถ้าเฮาวางบ่ถูก ปฏิบัติบ่ถูก เฮาก็จะตุ๊กข์ทันที บ่กองเฮามีลาภ เฮาก็ดีใจ๋ อันนี้เป๋นธรรมดา เพราะเป๋นสิ่งตี้น่าปรารถนา แต่บ่กองเสื่อมลาภ เฮาก็เศร้าโศกเสียใจ๋ ทีนี้ถ้าเฮาวางใจ๋บ่ถูก เฮาก็ตุ๊กข์ตรอมใจ๋ แล้วก็ไปทำอะหยัง บางทีก็ประชดประชันตั๋วเอง ประท้วงชีวิต เนี่ย อันนี้ก็เป๋นก๋านซ้ำเติมตั๋วเก่า แตนตี้จะลดตุ๊กข์ ซ้ำไปเพิ่ม อย่างง่ายๆ เนี่ย ญาติโยมตังหลาย อย่างเสียงนินทาสรรเสริญ กำสรรเสริญนั้นก็เป๋นสิ่งตี้เฮาชอบใจ๋ บ่กองได้ยิน เฮาก็มีความสุข กำสรรเสริญนี่ ใจ๋เฮาก็ฟูขึ้นมา แต่บ่กองได้ยินกำนินทา เป๋นตุ๊กข์ทันที ตุ๊กข์เกิดขึ้น เพราะอะหยัง เพราะเฮาฮับเอาเข้ามา คือฮับมากระทบ นะ เอามาบีบใจ๋ตั๋วเก่า ทีนี้ถ้าเฮาลองวางใจ๋ถูกต้อง อย่างน้อยเฮาก็ฮู้ว่า อ๋อ อันนี้คือธรรมดาของโลก เฮาได้หัน เฮาได้ยินแล้ว พระพุทธเจ้าตรัสไว้แล้วว่า เฮาอยู่ในโลก เฮาจะต้องปะสิ่งหมู่นี้แน่นอน เฮาต้องปะ ถ้าเฮาปะแต๊ๆ เนี่ย เฮาจะทำใจ๋เฮาอย่างใด เฮาก็ฮู้ว่า อ๋อ อันนี้ ความจริงมันเป๋นอย่างนี้เอง เฮาได้หันได้ฮู้แล้ว แล้วเฮาจะเฮียนฮู้มัน นะ บ่ากองบอกว่าเฮียนฮู้ต่ออั้นน่ะ มันก๋ายเป๋นประสบก๋ารณ์สำหรับก๋านศึกษา เฮาก็เริ่มวางใจ๋ต่อมันได้ถูกต้อง ต่อจากนั้นเฮาก็มามีความสุขกับมันว่า อ๋อ มันก็อย่างเนี้ย มันก็แค่เนี้ย อยู่ในโลกมันต้องเป๋นอย่างเนี้ย อันนี้คือหันความเป๋นจริงว่ามันเป๋นอย่างใด ทีนี้ก็ลองพิจารณา แล้วเฮาก็ตั้งหลัก เฮาสบายใจ๋ อย่างนี้ฮ้องว่าบ่เอาตุ๊กข์มาถมใจ๋ อะหยังต่างๆ หมู่เนี้ย ญาติโยม นะ โดยมากมันจะเกิดเป๋นปัญหา เพราะเฮาไปฮับมา นะ เฮามาถูกกระทบ นะ มันเป๋นเพียงก๋านเฮียนฮู้ บางทีเฮาทำใจ๋หื้อถูกต้องกว่านั้นก็คือ กึ๊ดตี้จะฝึกตั๋วเก่า บ่ากองเฮาทำใจ๋ว่าเฮาจะฝึกตั๋วเก่า เฮาจะผ่อทุกอย่างอยู่ในแง่มุมตี้ดี แง่มุมตี้ใหม่ขึ้น นะ แม้แต่สิ่งตี้บ่ดี บ่น่าชอบใจ๋ เฮาก็กึ๊ดว่าอันนี้มันมาทดสอบ บ่ากองเฮาผ่อปุ๊บ เฮาหันปั๊บ เป๋นบททดสอบทันที เฮาก็ฮับทุกที บ่ว่าดีว่าฮ้ายเข้ามา เป๋นบททดสอบใจ๋เฮา ทดสอบสติปัญญาเฮา ทดสอบอารมณ์เฮา เนี่ย จะทำหื้อเฮาเข้มแข็งขึ้น เพราะเฮาได้ฝึกฝน เฮาพัฒนา ก๋ายเป๋นดีไปหมด นะ ถ้าโจคหรือว่าโลกธรรมตี้ดีมา เฮาก็สบาย เป๋นสุข แล้วเฮาก็ใจ๊โจคนั้น อย่างว่าลาภยศ เป๋นเครื่องมือเพิ่มความสุข แผ่ขยายออกไป คือใจ๊มันทำความดี ใจ๊ลาภยศตั๋วเนี้ย จ้วยเหลือเกื้อกูลเปื้อนมนุษย์ อยู่ในฐานะตี้ดี ทำหื้อมีความสุขขยายจากตั๋วเก่า แผ่กว้างไปสู่ผู้คนรอบข้าง เฮามีความสุข เฮาก็มุ่งหวังหื้อคนอื่นมีความสุขไปตวย ถ้าเคราะห์ หรือว่าความบ่ดี โลกธรรมตี้ฮ้อนฮ้ายเข้ามา เฮาก็ถือว่าอันนี้เป๋นโอกาส โอกาสของเฮาตี้จะฝึกฝนพัฒนา เปื้อหื้อเกิดความเข้มแข็ง มันก็จะก๋ายเป๋นบททดสอบ เมื่อเฮาผ่านบททดสอบแล้วก็จะก๋ายเป๋นบทเรียน แล้วจะทำหื้อเฮาเข้มแข็ง เป๋นเครื่องมือฝึกสติ ฝึกปัญญา ฝึกก๋านแก้ปัญหา อันนี้เป๋นก๋านพัฒนาตั๋วเก่า ฉะนั้น เฮาทุกท่าน ในฐานะตี้เป๋นลูกศิษย์พระพุทธเจ้า เป๋นพุทธศาสนิกชน หื้อถือคติว่า หื้อพิจารณาหื้อถูกต้อง มนสิการ คือหัดผ่อ หัดพิจารณา ถ้าผ่อสิ่งตังหลายตี้เกิดขึ้นแก่เฮาหมดแล้ว บ่ว่าดีว่าฮ้าย พิจารณามันก็เกิดประโยชน์กับเฮา อันนี้เป๋นเพียงตั๋วอย่างตี้ยกมาอู้มาเล่าหื้อหมู่เฮาเจ้าข้าศรัทธาตังหลายได้ฟังนะ ผ่อเวลาแล้วก็ตี 3 กับ 52 นาที ก็เดี๋ยวเฮาจะมาอู้ต่อเนาะ อู้ไปก็ โอ้ ปอจะได้ชั่วโมงแล้วอะ ญาติโยมต้านตังหลาย เวลาก็โวยดี เผลอกำเดียวบ่ได้ก็ปุ๊บปั๊บปุ๊บปั๊บ เปลี่ยนบรรยากาศเหียสักหน้อยนึ่งเนาะ เอา เปลี่ยนบรรยากาศโดยก๋านประชาสัมพันธ์งานตี้วัดวังดิน วันนี้เปิ้นก็มีงานกั๋นตี้วัดพระสิงห์นะ เปิ้นมีก๋านมอบรางวัลเกียรติบัตรพระนักเตสน์นักเผยแผ่ อำเภอละต๋นละต๋น แล้วก็คนหัวใจ๋เพชรหัวใจ๋หิน อันนี้สำหรับศรัทธาญาติโยม เนื่องในเทศกาลมาฆบูชา ณ วัดพระสิงห์วรมหาวิหาร เริ่มเวลาบ่ายโมง คนหัวใจ๋เพชรหัวใจ๋สิงห์นั่นคือว่า เลิกเหล้าเกิน 3 ปี๋ตลอดชีวิตไปเลย เปิ้นก็จะมีก๋านมอบรางวัล มอบเกียรติบัตรหื้อนะ วันนี้ ส่วนพระคุณเจ้าพระสงฆ์ก็พระนักเผยแผ่ พระนักเทศน์ดีเด่น แต่ละอำเภอ อำเภอ 25 อำเภอ อำเภอละต๋นละต๋น ส่วนคนตี้ไปฮับเกียรติบัตรนั่นก็มีอยู่สี่ห้าอำเภอ อำเภอละ 15 คนนะ ในวันเนี้ย มาฆบูชานี่นะ มาฆบูชาเปิ้นมี 26 ปู้นนะ วันศุกร์นะ ตี้จะเถิงนี่นะ วันนี้ถ้าใผว่างอยู่ตังในเวียง ในฮั้วในเวียง จะไปฮ่วมก็ได้นะ ตี้วัดพระสิงห์วรมหาวิหาร บ่ได้ไปตี้ไหนก็ไปร่วมนะ กิจกรรมของคณะสงฆ์จังหวัดเจียงใหม่ งานปิดทองลูกนิมิต ผูกพัทธสีมา สมโภชอุโบสถพระธาตุเจดีย์ ณ ตี้วัดวังดินเนาะ ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ระหว่างวันตี้ 26 27 กุมภาพันธ์ 2564 วันตี้ 26 มาเจ๊าเปิ้นทำบุญตักบาตร ขวายมาน้อยก็ทักษิณา เติงเวลา 2 ทุ่มเปิ้นก็สวดมนต์ตัน 3 ทุ่มก็ฟังธรรมสามผูกสามกัณฑ์ ปฐมสมโภชธรรมจักรพุทธาภิเษก แล้วก็มีก๋านสวดเบิก ส่วนวันตี้ 27 มาเจ๊าก็กนข้าวติ๊บเนาะ ตี 4 ก็เบิกเนตร บ่ายโมงก็ตัดหวายลูกนิมิตพระสงฆ์ 108 รูป แล้วก็เจ้าภาพเปิ้นก็จะตานเจดีย์ ตานอุโบสถ เจ้าภาพก็มีคณะศิษย์ของหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล โดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมกับลูกหลานตังหลาย เปิ้นได้สร้างเจดีย์กับอุโบสถ ถวายตานไว้ตี้วัดวังดิน ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในระหว่าง 26 27 กุมภาพันธ์นี้ เจิญจวนญาติโยมต้านตังหลาย ไปร่วมบุญกั๋นนะ ตี้วัดวังดิน อันนี้งานพระราชทานเพลิงศพ หลวงพ่อพระครูวิโรจน์ผดุงศาสตร์ หรือว่าต้านพระครูอินทร์แก้ว อินทวัณโณ อายุต้านได้ 60 ปี๋ อดีตเจ้าอาวาสวัดแม่ปาน วัดแม่ปาน ตำบลจังเคิ่ง อำเภอแม่แจ่ม เปิ้นจะตั้งศพบำเพ็ญกุศลระหว่างวันตี้ 28 กุมภาพันธ์ จ๋นเถิงวันตี้ 4 มีนาคมเนาะ เปิ้นจะพระราชทานเพลิงศพวันตี้ 4 มีนาคม อาตมาภาพก็ได้ไปในวันตี้ 4 นะ 4 มีนาคม ตี้แม่แจ่ม ขออนุโมทนา เจิญจวนญาติโยมตี้อื่นตี้ไก๋ อยู่ใก้อยู่ฮิมตังแม่แจ่มนี่ โอ้ เวลามีงานพระราชทานเพลิงศพ งานศพครูบาสังฆะนี่ โอ้ คนนัก โอ้โห ญาติโยม มืดฟ้ามัวดินเลย ตังแม่แจ่มนี่เปิ้นโหมไปงานศพพระนะ บ่ว่าเตสน์กาหยังก็มานั่งเต็มพึดเลย เปิ้นนั่งกั๋นเรียบร้อยดีงามนะ อยู่กั๋นบ่ทดนักขนาดอะ คนนักเลยทีเดียวอะ ตี้แม่แจ่มเปิ้นนะ ต้อมเนาะ เปิ้นต้อม เวลามีงานเปิ้นพร้อมกั๋นดีนะ เอาละเนาะ ป้อแม่ศรัทธา ผ่อเวลาแล้วก็ โอ้ คงจะปอดีอะ เดี๋ยวจะต่อสัญญาณไปตี้ต้านสาธิต ต้านสาธิตเปิ้นอยู่แม่เมาะลำปาง ก็เวลาตี 4 เกิ่ง ตี 4 เกิ่งจ๋นเถิงเวลาปู๊นอะ 7 โมงปะ ส่วนตัง 104 นี่ก็ วันนี้วันก๋านเนาะ เปิ้นฮับสัญญาณเถิง 6 โมง เถิง 6 โมงสำหรับ 104 ฝายหินเนาะ แล้วก็เมืองฝางก็เถิง 6 โมงทุกวันนะ ส่วนตี้ฝายหินนี่เปิ้นจะฮับรายก๋าน ก็จะมีวันก๋านกับวันผัด ตี้เปิ้นฮับเถิง 6 โมง แต่ถ้าว่ารายก๋านวันจันทร์กับวันศุกร์นี่ก็เป๋นของต้านเจ้าคุณสุวรรณเมธี ถ้าต้านเจ้าคุณเปิ้นมีธุระ ตางเจ้าหน้าตี้ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร ต้านผู้อำนวยก๋านสถานี 104 นั้น เปิ้นก็จะเชื่อมสัญญาณ เอารายก๋านนี้ไปออกอากาศวันจันทร์กับวันศุกร์ ก็หมายความว่าฟังกั๋นไป จันทร์ก๋านเนาะ จันทร์ก๋านผัดศุกร์ ก็เว้นวันปุ๊ดวันเดียว ในช่วงตี 5 นะ อันนี้ก็เจิญติดต๋ามฮับฟังกั๋น เอาละเนาะ ป้อแม่ศรัทธา ใผจะโทรมาแจ้งผลก๋านฮับฟัง จะอู้จะจ๋า จะสนทนา ก็ปอมีเวลา ปั๋นเวลาหื้อญาติโยม วันนี้คงบ่ได้อยู่เนาะ วันนี้มาวันนะ บ่าย 3 นี่จะไปวัดพระสิงห์ เตี้ยงเกิ่งก็จะออกเดินทางละ ญาติโยมเนาะ ฉันเพลแล้วก็จะออกเดินทางไปละ ตี้วัดพระสิงห์เจียงใหม่ ช่วงบ่าย 3 เบิดก็คงจะมอบเวลาหื้อสามเณรลักษณ์ สามเณรลักษณ์ ปัญโญนันท์ เปิ้นจะมาดำเนินรายก๋านแตน ก็ปะโท้ มาราธอนเน่อวันนี้นะ เณรลักษณ์นะ บ่าย 3 เถิง 5 โมง แล้วก็พักเหียกำ พักเหียกำ แหมกำก็เริ่ม 2 ทุ่มเถิง 4 ทุ่มอะ วันเนี้ยเณรลักษณ์ วันนี้เณรลักษณ์เหมา รายก๋านเณรลักษณ์เนี่ย วันนี้วันก๋าน เวลาบ่าย 3 เถิง 5 โมง แล้วก็พักเหียกำ พัก 5 โมงเถิง 2 ทุ่มนี่เปิ้นพัก อาจจะกลับวัดก็บ่ได้กลับ ก็พักตี้นี่ก็อย่างใดก็แล้วแต่เปิ้น แล้วก็ 2 ทุ่มเถิง 4 ทุ่มปุ้นแหมกำนะ เอ้า ใผมีหยังจะอู้จะจ๋า 0998366322 เอ้า เจริญปอน นมัสการ ฟังอยู่เด้อ อ๋อ แม่เรนูกะ แม่เรนูก้อนแก้ว ปะกั๋นตะวาวันซืนบ่ได้อู้ดีสักกำเนาะ ไม่เป็นไร เห็นหน้าก็ดีแล้ว สบายดีเนาะ สบายดี สบายดี ดูสดชื่นดีนะ ดูสดชื่นแจ่มใสดีนะ ไปได้ทุกที่อยู่ ดีแล้ว ไปได้ก็ไป ก็พิจารณาเอาเนาะ พิจารณาเอา ถ้าเฮาปอจะไปได้ก็ไป ถ้าว่ามันลำบาก เฮาก็ไปเตื้อ จ้ะ เนาะ พยายามเอา พิจารณาเน่อ อยู่ดีมีสุข งานบุญนี่ ไม่อยากขาดหรอก ไปทุกที่ บางทีก็ ถ้าไปก็อย่าหื้อตั๋วเองลำบากนะ ไปหื้อสบายสบาย ลำบากทั้งกายและใจ อย่าให้ตั๋วเองลำบากนะ สาธุ เวลาไปไหนก็หื้อมีความสุข 0998366322 ตี 4 ตรง ตี 4 ปอดีละ เจริญปอน ไหว้สาเจ้า จากตังใด แม่จันฟอง เมืองดอนแจ้ห่มเจ้า แม่จันฟอง แจ้ห่มเนาะ เจ้า ปงดอน ฟังคลื่นหยังแม่จันฟอง คลื่น 104.5 เจ้า อ๋อ 104 ได้ยินถี่เถิงลำปางปู้นแต๊ เจ้า เจ้า ฟังนี่แรงจะได้ยิน แม่นไม่ตั้งใจอย่างไร เปิ้นเปิดนัก สถานีเปิ้นเปิดหลายก็ไปได้ยิน เจ้า ก็เหมือนรถน่ะ แม่เจ้านี่ใผบ่ใจ้เอาออกบ้านเตื้อลอ รถยนต์น่ะ เจ้า ขวายมาต่างคนต่างขับออกบ้าน คนกั๋นคนกั๋นก็ติดเป๋นเจิบพุ้นน่ะ แม่แลงมาก็เข้าบ้านรถติดแถมอีก สถานีก็เหมือนคลื่นนี่ไง เหมือนคลื่นรถนี่ไง โมทนาเน่อ โมทนา แม่ฟอง แจ้ห่ม เจริญปอน นมัสการเจ้าท่านพระครู โทรจากตี้ไหนตังใด โทรจากเมืองจี้หลวง ลำพูนเจ้า เมืองจี้ แม่ครูเนาะ แม่นนะเจ้า แม่ครูลาวัลย์เนาะ ฟังตุ๊เจ้าเจิงแลง ติดต๋ามตลอด บางทีได้ยินเสียงก็ดี หลับต่อ เจ้า บ่ได้ยินเสียงก็ถามหาว่านี่ต้านพระครูหยังบ่อู้ เป๋นใดบ่จัดรายก๋าน บ่กองเข้ารายก๋านได้สักกำ ไหว้พระแล้วลุยไล่หลับเลยนี่ เจ้า ยินดีเน่อ สาธุเจ้า โมทนา ก็หลับไปน่ะ บ่เป๋นหยัง นอนฟังไป ตื่นมาเปิดสายแล้วอะ เจริญปอน กราบไหว้สาเจ้า ต้านพระครู ฟังเน่อ อันนี้แม่วางกะ เจ้า แม่วางนาซาย เมืองลี้ เจ้า ชัดเจนดีนะต้านพระครู เมืองลี้เจ้าวะ เจ้า ฟังคลื่นหยังเมืองลี้เจ้าวะ คลื่น 103.50 เจ้า อ๋อ แดนดินถิ่นล้านนานี่กะ เจ้า อ๋อ ดังแผวปู๊นก่อนแต๊ เจ้า ห้วยตองสัก ฟังทุกวัน ต้านพระครูจัดมาเนี่ย ห้วยตองสักมันได้กะ ห้วยตองสักได้ยินก่อ ห้วยตองสักก็ได้ยินเจ้า ได้ยินตึงกู้ สถานีเหมือนกั๋นนะเจ้า โอ้ ดูต่างฟังดูนี่เนาะ เจ้า แต่เดี๋ยวอันตี 5 ก็ไหลไปพระธาตุห้าดวงแถมเอกอะ เจ้า โมทนา บ่ได้หลายเจ้า บ่ไหลเลย ขยันก็ได้เจ้า ลวด ฟังอันเนี้ยลวดยาวเลยเนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สา อยู่ดีมีสุขนะ อันนี้อันเปิ้นอยู่แม่วางนาซายเมืองลี้ เมืองลี้เจ้าวะ 0998366322 เจริญปอน เจ้า เจริญปอน เจ้า ท่านพระครู จากตังใด ตังกาดก้อมเจ้า อ๋อ กาดก้อมแม่บุญกา เจ้า ได้ยินเสียงแม่เรนูตะกี้ ลำได้ยินเปิ้นสักเตื้อว่ะ เออ โทรบ่ตัน ปะเปิ้นบ่อย แต่ถ้าบุญเดียวกับปะ แต่ฮู้จักเปิ้นจะดีอะเจ้า โทรบ่ตันว่ะ เปิ้นว่านะ เจ้า ฟังตลอดทุกวัน อี้นะ เจ้า ก็ไปทำบุญไป ไปไหนไปหมดอะ หันกั๋นปะกั๋นก็ดีแล้วเนาะ เจ้า เจ้า ก็แข็งแรงดีแล้วเจ้า ดีแล้ว ยิ้มแย้มแจ่มใส เจ้า สาธุเน่อ เจ้า ยิ้มแย้มแจ่มใส ผูกมิตรกั๋นไว้ สามัคคีกั๋นดีที่สุด เจริญปอน จากตังใด เจ้า จากเวียงป่าเป้าเจ้า เวียงป่าเป้า แม่กันธนีกา เจ้า เจ้า แม่กันธนีเจ้า ติดต๋ามตลอดลูกแต่ เจ้า ฟังอยู่ตลอด ฟังตุ๊กต๋นตุ๊กองค์เจ้า ลูกเจ้าเหมือนกั๋น บางคนตื่นมาก่อนเวลานะ เจ้า ตี 2 ป๋ายก็ตื่นมาแล้ววะ ปะโธ่ เจ้า ดีกะ บ่หลับ เจ้า นอนบ่หลับก็บ่เป๋นหยัง ฟังรายก๋านไป เจ้า ก๋ำลังใจ๋เจ้า ยินดีเน่อ เจ้า ยินดี ทุกองค์ละเจ้า สาธุ สาธุ เจริญปอน จากตังใด ไหว้สาเจ้า จากตี้ไหน มาจากเชียงฮุ่ม แม่ตาไน อ๋อ จ้า วันนั้นเจ้าได้ไปเจ้า ไปได้หันกั๋นวะ ฮองแม่ฮองไปเจ้า น่ะกะ บ่ได้หันกั๋นสักกำ เจ้า อันนี้เปิ้นเก็บต๋าเจ้า อ๋อ เปิ้นย้ายต๋ามาใหม่เจ้า เออ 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 เจ้า เฮามีกิจธุระเนาะ มีความจ๋ำเป๋น แม่ฮองมาบอกก่อนขนาดว่า บอกว่าล่วงหน้าเปิ้นมาบอกเลย ใครมา เปิ้นมาฮับเอาซองบ้านเลยเจ้า เออ ได้ยินถี่เนาะ เจ้า อนุโมทนา อันตี้จะไปเถิงบ้านญาติโยมนี่ก็บ่ถนัดเน่อโยมเน่อ ต้องไปรวมกั๋นเป๋นจุด อย่างตี้เฮาไปเมืองปานน่ะ จะหื้อไปเป๋นบ้านเป๋นบ้านนี่ โห อาตมาบ่จ้างนะ บ่จ้างจะไป ต้องไปงานจุดตี้เป๋นงานนี่ได้กะ จะหื้อไปเอี่ยวเถิงบ้านญาติโยม ไปฮับซองบ้านปู้นเน่อ ไปฮับ โอ้ บ่เอา บ่เอา อาตมามันจ้างไง เออ มันยังได้ฮู้ เนี่ย เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตังใด จากป่าข่อยใต้เจ้า ป่าข่อยใต้เนาะ แม่แดงเจ้า อ๋อ แม่แดง แม่แดง ได้ยินถี่ก่อ เจ้า ได้ยินชัดเนาะ เจ้า ชัด เออ ฟังแต่ ดีละ เจ๊าแล้วเจ้า ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า ลูกเจ้าได้หลาย ลูกขวายได้น้อย เจ้า เดี๋ยวก็ไปกราบละ นึ่งข้าวไปขาย อะหยังไปขายเนี่ยเจ้า โอ้ ดีละ สัมมาอาชีพเนาะ เจ้า สัมมาอาชีพ โอ้ ขายของมาเดี๋ยวก็ขายบ่ค่อยดี ขายถูก มันกู้อาชีพอะแม่เหย มันติดขัดหมดอะ เจ้า เออ ขนาด ชิ้นนึ่งกิโล 25 บาทเจ้า โอ้ เปิ้นเอามาออกข่าว ตุ๊เจ้าได้เก็บบ่าม่วงมาขาย จ่ายก้าไฟวัดน่ะ โอ้ย ตี้ไหนเจ้า ตังใต้ปู้นน่ะ เปิ้นเอาออกข่าวตะวาเนี่ย เออ เออ ดูเนาะ ดีบ่ดีจะเป๋นได้ขนเอาอันครัวมาขาย จ่ายก้าไฟวัด เอ้ย เจ้า มันกระทบหมด เขาจ้วยๆ กั๋นไป อะหยัง อลุ่มอล่วยกั๋นไปเนาะ อันนั้นกะ จ้วยกั๋นไป เจ้า นั่นกะ ประคับประคองดูแล เจ้า ใจ๋ใส่กั๋นเนี่ย โอ้ ถ้าป่อยหื้อวัดวาเป๋นอย่างอั้นได้ก็บ่งบอกเถิงศรัทธาเฮาบ่ได้ใจ๋ใส่ ใจ๋ใส่ ใจ๋ใส่ดูแลนะ ถ้าเถิงขนาดนั้นละอี้นะ โอ้ โอ้ มันประคับประคองกั๋นไปแถมมาเมินก็ดีแล้วเจ้า ก็นั่นน่ะ ดีละเนาะ เจ้า เอาดีไว้ก่อนเจ้า เนี่ย สาธุ อ้าว 0998366322 เจริญปอน กราบไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปั๋นเนาะ ครับผม บ่ได้อยู่ ขึ้นล่อง ขึ้นล่องแต๊ เออ ก็ไปพ่องนะ โอ้ ธรรมดา ฮักษาสุขภาพพ่องเน้อ อยู่ ท่านพระครู พ่องไปพ่อง วันๆ เนี่ย ได้มัน แต่ว่ามาละปะ ว่าลูกเมืองปานมาละปะ เมืองเหนือ วันนี้ก็จะมา สด จะมาเห็นแล้ว เออ นั่นกะ ยังไง ฮักษาสุขภาพพ่องเน้อ เออ ก็ยังเหียชั่วโมงเลย เดือดร้อนแล้วนี่ หายไปวันยัง โอ้โธ่ วัดๆ ลำบากเน้อ ท่านพระครู ยังพ่องกะ ยังไปวันนั้นละ โทรหาละ มัน กำลังใจ๋พระครูอยู่เน้อ โทรยังเหียวันนะ ยังเหียเจ๊า โอ้ ทำยังบ่จัดรายก๋านหา เออ 0998366322 ความจริงงานมันก็มีทุกวันอยู่แล้ว แต่เพียงบ่เอามาอู้ในรายก๋าน อู้เฉพาะสำคัญสำคัญนะ อย่างวันนี้อะ อย่างวันนี้ตี้อู้ เพราะว่าบ่ได้จัดรายก๋าน เถิงอู้หื้อฟัง แต่ถ้าว่าจัดรายก๋าน อู้เถิงออกรายก๋านแล้วมันก็ไปอย่างอื่น มันก็มีของมันตลอดอยู่แล้วนะ 0998366322 อ้าว มีเข้ามา วัดอะหยังเดียวกั๋นเน่อ วัดบางหญ้าแพรก วัดบางหญ้าแพรก อันนี้ตี้ว่าเอาบ่าม่วงมาขายเป๋นก้าไฟวัดนะ เจริญปอน อยู่ตี้ไหน กราบไหว้สาเจ้า แม่นางอวน สันแปงเจ้า โอ้ แม่นางอวนกะ เจ้า แม่นางอวน ท่าน ว่าจะได้ ให้กำลังใจ๋ท่านเน้อ สันกำแปง พักผ่อนเจ้า ได้ฟังชัดดีเนาะ เจ้า อ้าว สาธุ สาธุ ฟังไปเจ้า โมทนา แม่นางอวน สันกำแปง เจริญปอน ไหว้สาเจ้า อ้าว อันนี้แม่จรูนเนาะ โอ้ สาธุ สาธุ จ๋ำได้อยู่ แม่จรูน มันบ่ได้โทรอะเจ้า ว่าบ่ได้ บ่ได้โทร โทรแล้วมันก็บ่อ้างอย่างเจ้าตี้หั้นว่านะ เออ บ่เป๋นหยัง เฮาฟังคนอื่นก่อนเนาะ เจ้า สาธุเจ้า ยินดีเน้อ ฟังอยู่ตลอดนะ สาธุ สาธุ อนุโมทนา สายต่อไป เจริญปอน ครับ ครับ นมัสการท่านอาจารย์ จากตังใด จากบ้านใหม่เมืองสวรรค์ อ๋อ บ้านใหม่เมืองสวรรค์ แม่หวาง ฟังอยู่เน้อ ฟังคลื่นหยังหา สถานีไหน ตังโฮงงัวนะครับ โฮงงัวแดนดินถิ่นล้านนาเนาะ โมทนา ศา สนาเฮา คนบ่จ้วยกั๋นมันก็อยู่บ่ได้นะท่านอาจารย์เนาะ จ้วยกั๋นไป ประคับประคอง ดูแลใจ๋ใส่ อยู่ดีมีสุขเน้อ สาธุ ครับ สายต่อไป 0998366322 เอา สนทนาอู้จ๋ากั๋น มีเวลาปะเลอะ ตี 4 กับ 11 นาที มีเวลาแถมหน้อย แถมประมาณ 21 นาที ก็ฟังท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู ฟังอยู่นะเจ้า อ๋อ เจ้า อันนี้แม่นวลกา เจ้า แม่นวลป่าแดด แม่นวลป่าแดด ป่าแดดดอนชัยนี่เนาะ เจ้า ฟังชัดเจนดี เจ้า มันแรงหน่อยเจ้า โมทนาเน้อ เจ้า ดีมีสุข ชัดเจนดีเจ้า ชัดเจน เจ้า ชัดแจ๋ว สาธุเจ้า แม่แลงบึดเป๋นเณรลักษณ์เน้อ บ่าย 3 เถิง 5 โมง เมื่อคืนลวดเลย 2 ทุ่มเถิง 4 ทุ่ม เณรลักษณ์ เจริญปอน เจริญปอน อ้าว ป้อบุญมีเนาะ ครับ ป้อบุญมีเมืองก๋าง ฟังก็ช่วยรับช่วยอย่างนั้น เออ นั่นแหละ ว่าไง บ่ได้ยินกับบ่ม่วน บ่ได้ยินเสียงก็ โอ้ สถานีลุหำแล้วเนี่ย บ่ากองฟังไปสักหน่อยหลับ น้ำวันเดียวผมก็ว่าลุกๆ ละ นั่นแหละ บางทีก็โทรหาตุ๊ลุงเขาปุ้นนะ ครับ ยินดีเน้อ นี่ในรัฐ นี่ในรัฐมา แน่ เนาะ เบิด ครับผม นิมนต์เปิ้นมาแตน เอาไว้สา ไว้สา 3 โมงนี่ยังอยู่วัดพระสิงห์อยู่กั๋นเนาะ บึดอะ อยู่ระหว่างเดินทางมันจะบ่ตันแต๊ บึดนี่ 0998366322 เอ้า มีเข้ามา ใผจะอู้จะจาก็ขอเจริญปอน เวลามีนักอยู่แหมประมาณ 17 นาที จะได้อยู่กา เถิง 25 สายจะเถิงอยู่กา เนาะ กู้เตื้อก็ 10 ป๋าย อาตมาวางสายบ่หลายเต้าใด กู้เตื้อก็วาง 15 นาทีสุดท้าย วันนี้บ่ได้ วันนี้เอาธรรมะหื้อญาติโยมเต๋มตี้เลย 1 ชั่วโมง ชั่วโมงเกิ่งก่อนนะ เอาธรรมะหื้อญาติโยมชั่วโมงเกิ่งเลย บรรยายล้วนๆ เลย เฮาก็ปั่นเวลา จัดสรรเวลาไป ตี 5 กำเดียวก็จะมีเจ้าหมู่มาเพิ่มอะ เนาะ ตังเวียงป่าเป้า ตังเมืองลี้อะ มีเข้ามาหลายอยู่ 0998366322 เอ้า กดเข้ามา เอา ตาหื้อโทรบ่โทรนี่ เดี๋ยวนี้ว่างเบ้อเหียนี่ โอ้ ตี้บ่ได้เวลาโทร ก่ำลังอู้เข้ารายก๋านได้สักหน้อย โทรมาแล้ว หนาวก่อ อี้วะ ฟังอยู่เน่อ อี้วะ บางทีสักเตื้ออันมีตลอด อันนี้เปิดโอกาสหื้อโทรนี่ บ่โทร หลับละกั๋นเหีย บางทีบ่ได้โทรนะ ก่อนเข้ารายก๋านได้ 5 นาที โทรมาละ อย่า มันอย่างอั้นเนาะ อันนั้นก็ไม่รู้นะ เจริญปอน ติดแล้ว เจริญปอนเน่อ เจ้า จากแตงใด จากเมืองฝางอะเจ้า เมืองฝาง บ้านหยังอะ อำเภอฝาง บ้านทุ่งทอง บ้านทุ่งทองอะเจ้า บ้านทุ่งทอง บ้านทุ่งทอง จื้อแม่หยัง บอกครบๆ จื้อแม่หยัง แม่นวลตา ฮะ แม่นวลตา เจื้อตาน่ะ แม่นวลตาอีกอะ เจ้า แม่นวลตาเจ้า แม่นวลตา เจ้า ฟังเมืองฝางอี้เนาะ เมืองฝางเจ้า ยังบ่ลุกเตื้อกั๋นนี่ ฮะ ยังบ่ลุกเตื้อเจ้า โอ้ เสียงเหมือนอ่อย เอาไว้เหมือนจะใค่หลับไป แค่ตื่นหนูได้ฟังเจ้า โมทนาเน่อ สาธุ บางทีอู้อ่อย ไอ้อุ้มอ่ำอุ้มอ่ำ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู อี้ก่า มันแจ๋วอี้พ่องก่า เป่งอี้พ่องก่า อันนี้แจ้ซ้อนเนาะ เจ้า แม่คำนวณ บ้านดินดำ ตำบลแจ้ซ้อนเจ้า วันก่อนก็ไปนี่เนาะ เจ้า ท่านพระครูหันไหนวะ โอ้ ก็หันก่า โอ้ กั๋นแม่เอาซองมาใส่พานให้เนาะ นั่นก่า แจ้ซ้อนก็ไป เมืองปานก็หลาย ม่วนใจ๋ดีเนาะ โอ้ ม่วนอกม่วนใจ๋ แม่นึกในใจ๋ว่า ก็จากนี่ถ้าจะมาได้ฮ่วมเปิ้นจะอี้อะ อี้ก่า ปิ๊กไปเถิงบ้านเมื่อคืนก็ยังได้ฟังกั๋นแถมอยู่อะ เจ้า เมื่อคืนปิ๊กมาก็ได้ฟังแถมอยู่ นะ จะมีไปปุ้นอยู่ จะไปพะเยาอยู่นะ มีใจ๋อยู่ ดีบ่ดีก็ก่อนหล่อเตียนนี่ก็บ่ฮู้นี่ ไปพะเยา พะเยา อำเภอจุน แม่ใจ๋อะ นี่หมู่ตี้เปิ้นฟังรายก๋านเมื่อคืนเนี่ย โมทนา ทางนี้มันบ่ใค่มี มันใหม่อยู่แม่ ไป เป๋นหยัง มันใหม่อยู่ เฮาบ่ได้รวมตั๋วกั๋นเป๋นแต๊เป๋นว่า โอ้ เจ้า ตังเพนี่ เอามาแต๊ บ่ากองเปิ้น เจ้า บอกปุ๊บ เปิ้นตึงรวมกั๋นแล้วเน่อ กลุ่มละ 10 คน 10 คนแม่น ก่ำลังใหม่อยู่หรอ เจ้า โมทนา เจ้า กราบไหว้สาเจ้า อันนี้เฮาก็ต้องรวมหมู่กั๋น เซาะหมู่ตี้ไปตวยกั๋นเนี่ย ไปเต๊อะ ญาติโยมก็มาอั้น เฮาก็กุ้มกับบ้านเฮา แต่ก็ไปได้หันหยังอะ ไปได้ฮู้ได้หันหยัง บ่าเดี่ยวนี้เปิ้นก็คลี่คลายแล้วเหรอ เปิ้นก็อนุญาตหื้อจัดก๋านจัดงานอะหยังแล้วเหรอ ตังวัดตังวาน่ะ นะ สถานก๋ารณ์ก็ดีขึ้นแล้วเหรอ คลี่คลายแล้วเหรอ เนาะ 0998366322 ก็เฮาไปเมืองปาน วันตี้ 20 วันนั้นคนจะเป๋น 400-500 บ่มีใผเป๋นโรคเป๋นหยังสักอย่างหรอก มันบ่มีแล้วนะ ญาติโยม มันไปมีไป ปวกไปตังคลับตังบาร์คาราโอเกะ ไปตังบ่อนก๋านพนัน ไปปู๊นน่ะ ตังอบายมุขปะ อย่างหมู่เฮาไปนี่มันขาวบริสุทธิ์เนาะ ใผก็บ่เป๋นโรคภัยไข้เจ็บอะหยังสักอย่าง 0998366322 เอาเมินแหมน้อยนะ ก่ำลังจะฮับสาย กดวางไปเหีย เจริญปอน นมัสก๋านเจ้า แม่ป๊า บ้านท้าหลายสายเจ้า บ้านท้าหลายสาย เจ้า อำเภอหยังอะ แม่ป๊า อำเภอหยัง ฟังคลื่น 104 เจ้า อำเภอหยังแม่ ฟังทุกวันอะ เออ นั่น บ้านตาลอะ เอ้า ว่าไปเสียงๆ เอ้า บ้านตาลเปิ้นเจ้า แม่อำเภอหยัง อำเภอแม่ทาเจ้า อ๋อ แม่ทาเนี่ยกะ เจ้า แม่จื้อแม่ตาอีกกะ จื้อแม่ปาเจ้า ฟังคลื่นฝายหินเนาะ เจ้า 104 นะ 104 ได้ยินชัดดีก่อ ชัดเจนดีเจ้า แม่แลงเนาะ แม่แลง ฟังตึงวันแต่ ก๋านหมดเจ้า แม่แลงได้ยินก่อ แม่แลง เจ้า ฮะ ไปเจ้าบ่ได้กะ แล้วเมื่อคืนเนาะ เมื่อคืนได้ยินก่อ เจ้า เมื่อคืนก็ได้ยิน เออ อั้นกะ เออ โมทนาเน่อ เจ้า สาธุ เจริญปอน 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 ติดแล้ว 6613 ติดแล้วเน่อ เออ มาอู้ ได้ยินอยู่ ได้ยินเสียงอาตมาหั้นอยู่ เอา สายใหม่มา เสียดายแต่ ติดแล้วมาอู้สักกำ 10 นาทีสุดท้าย เออ จะหื้อเถิง 30 เหียกำมะ เอา จ้วยหื้อเถิง 30 เหียกำมะ เป๋นประวัติศาสตร์ เต้าตี้จัดรายก๋านมานี่ กู้เตื้อก็ได้ห้าสาย เพราะอาตมาปั๋นเวลาหื้อศรัทธาน้อย วันนี้ปั๋นเวลาหื้อนัก เออ ปั๋นเวลาหื้อนักก็โทรมา แหม 10 นาทีสุดท้าย นาทีละสาย เอาเนาะ เอานาทีละหนึ่งคน เจริญปอน ครับ เจริญปอนจากตี้ไหน จากสันเม็งสันทรายครับ อ๋อ สันทราย ครับ สันนาเม็ง เป๋นอุบาสกลู่นี่แต๊ ครับ ติดต๋ามตลอด 104 นะครับ 104 วัดฝายหิน ครับ ฟังกั๋นไป เดี๋ยวก็ฟังรายก๋านต่อไปแหมเน่อ ครับ อนุโมทนา อันนี้สันนาเม็ง ขอบคุณมาก ต่อไปตี้ไหน เอาไล่ไปยังเว้ย เอา แข่งเวลา 10 นาที เจริญปอน เจริญปอน ครับ ป้อประสิทธิ์ ป้อประสิทธิ์ ตำบลบ้านหลวง อำเภอแม่อายครับผม อ๋อ แม่อาย โยมป้อประสิทธิ์กะ ครับผม โอ้ บ้านแม่อายปู๊นลอ ติดต๋ามตลอดเนาะป้อ ครับผม โอ้ ฟังรายก๋านไปเรื่อยๆ เน่อป้อเน่อ ครับ โมทนา โอ้ วันนี้อุบาสกมาหลายโล เตวบุตรมาหลายอยู่ลู่ 0998366322 เอ้า เจริญปอน นมัสก๋านเจ้า จากตางใด จากตางใด จากสันก๋ำแปงเจ้า สันก๋ำแปง แถวไหนฮะ ตำบลหยัง แม่เดือนฉายเจ้า อ๋อ แม่เดือนฉายนี่ตำบลหยัง ตำบลห้วยทรายเจ้า อ๋อ ห้วยทราย เจ้า ฟัง 104 เนี่ยเนาะ เจ้า ฟัง 104 เจ้า เอ้า แม่จะว่าหยังก่อ ว่าอินดูท่านพระครูแต๊ ได้ไป ไปตังนึ่ง ไปตังนึ่ง เจ้า ก็มีความสุขอยู่นะ เจ้า เออ ฟังตลอดเน่อ เอา ติดต๋ามตลอด เต้าตี้สังขารจะเอื้อเนาะ เจ้า เฒ่ามาก็เฝ้าก็ไมค์อย่างเดียว ไอ้แม่เฮ้ย ถ้าเฒ่ามานะ เจ้า ไปไหนบ่ไหวก็เฝ้าก็ไมค์ อู้วิทยุอย่างเดียว เจริญปอน เมื่อหนุ่มนี่ก็ไป เอา สายตี้ 21 เอ้า ป้อบุญ ป้อบุญหยัง บุญการ เออ นั่นกะ ปลาไหล ปลาไหลอะ เอาฟังเปิ้น โอ้ ก็ม่วน บุญตันปลาไหลเนาะ โมทนา ปลาดอนอันฟัง ฟังเปิ้นโทร ดีแล้ว อนุโมทนาเน่อ ครับ สาธุ เอาไปยังโวยนะ อาตมาจะเต็งหื้อมันได้ 30 นี่ เจริญปอน แหม 8 นาที แหมแปดสาย จากตางใด เจ้า จากตี้ไหน จากเจียงโฮมเจ้า จื้อหยัง จื้อแม่หยัง จื้อแม่เนี้ย ตังเชิญเจ้า อ๋อ บ้านหยัง บ้านแจ้โฮมหั้นนะกะ บ้านหัวฝาย ตำบลตงเซิ่ง อ๋อ ได้ยินชัดดีเนาะ เจ้า ได้ยินชัด แจ้โฮมนี่ เจ้า ฟัง 104 กะ เจ้า อ๋อ 104 โมทนาบุญ สาธุ อ้าว ต่อไป แหม 7 นาที 0998366322 อ้าว มีเข้ามาโทรหากั๋น เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน้อ ฟังนะ มันบ่ได้โทรบ่ได้ ฟังตึงวันเจ้า โอ้ อี้ก่า ครบถ้วนเลยนี่ เจ้า อันคลื่น 98.75 นี่นะ มันชัดเจนดีเด้อเจ้าเด้อ แจ๋วดี ยินดีเน้อ ฟัง สาธุ เจ้า เออ อี้ก่า บอกครบมาเลยก่า เจริญปอน เจริญปอน นั่น ติดแล้วเน้อ ไหว้สาเจ้า ท่านพระครูเจ้า โอ้ ยังเหงาหลับกะ เออ จากตี้ไหน ฟังโทรศัพท์นี่กะ จากอำเภอแม่อายเจ้า แม่แดงเจ้า อ๋อ แม่แดงอยู่บ้านหยัง บ้านสันโกง แม่อายเจ้า สันหยังก่อ บ้านสันโกง อำเภอแม่อายเจ้า อ๋อ สันโกง สันโกง บ้านสันโกง แม่อายเนาะ เจ้า ตี้เจริญอยู่นะเจ้า ตี้ ท่านอาจารย์เจริญนะ เจ้า โมทนา เจ้า สาธุ อ้าว เจริญปอน ติดแล้ว 0763 โทรจากไหน จากล้องอ้อเจ้า เออ ล้องอ้อ แม่ศรีพันธ์เนาะ ชัดเจนดีเนาะแม่เนาะ ฟังตึงวัน 104 เนาะ ดีละ อนุโมทนาเน้อ ดีแล้ว ดีแล้วเน้อ โอ้ สาธุ อยู่ดีมีสุข อ้าว สายต่อไป แหม 5 นาที แหมห้าคน เอาได้ก่อ แหมห้าคนสุดท้ายนี่ ก็ได้จะลาแล้วนะ ถ้าได้อยู่ ถ้าได้อยู่ 30 สายนี่ เจริญปอน ไหว้สาเจ้า จากตางใด สันขวาง โอ้ มาล่ามาลูนเน้อ เนาะ เจ้า ไหว้พระพุทธ ไหว้พระพุทธก่อนเจ้า สุ่มเนาะ มวยสุ่มเนาะ เจ้า ยายอวน ก่อน ยินดี แนว แนวสุดท้าย ชัดเจนดีเด้อเจ้า อยู่ดีมีสุข ยายอวน เอาต่อไป เจริญปอน ครับ ท่านพระครู ป้อบุญธรรม ป้อบุญธรรม หมู่เปิ้ง โอ้ ปอก๋ำลังใจ๋เลยเนาะ วันนี้ก๋ำลังใจ๋อย่างเดียว มาตี้ ได้ดีเนาะ โอ้ ยินดี ปอให้ก๋ำลังใจ๋ในท่านเด้อ โมทนาเนาะ ปอกันตื่นตั้งแต่ตี 3 ถ้าฟังท่านเนาะ ดีแล้ว ดีแล้ว วันนี้ก๋ำลังใจ๋อย่างเดียวในท่านเด้อ ยินดีเน้อ ท่านเป๋นสะพานบุญ เป๋นกับญาติธรรมไปตลอดในท่านเด้อเนาะ เดี๋ยวปอให้ก๋ำลังใจ๋ เป๋นคงจะไปสายสุดท้ายกับมวลเนาะ ได้อยู่เนาะ สาธุ ได้อยู่เนาะ สาธุ ท่าน โอ้ บ่มีหยังเด็ดนะ ท่านเป๋นพุทธะเนาะ เป๋นผู้ฮู้จริงๆ ห่วยหมดนะท่านเนาะ โยมพ่อก็มีปัญหา แต่ก็บ่อยากจะถาม เอาโอกาสหน้า เนาะ ไว้โอกาสหน้าท่านเนาะ โอกาสหน้าได้เนาะ เออ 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 สาธุ เนาะ สาธุ ครับผม ขอก๋ำลังใจ๋เด้อ โมทนา เอาสายตี้ 28 แหม ก็ตี 4:28 พอดีนะ เจริญปอน กราบนมัสการครับ เอ้า ผม อาจารย์นิพนธ์ ครับ นมัสการครับ มาช่วยกันนะ ได้เติมสถิติให้ถึง 28 เลย อาจารย์นิพนธ์นี่ พระธาตุดอยสะเก็ด เอา 29 เจริญปอน กราบไหว้สาเจ้า อ้าว อันนี้จากตี้ไหน จากเมืองฝางเจ้า เมืองฝาง อยู่บ้าน เมืองฝาง บ้านหยังแม่ เมืองฝาง หัวฝาย เมืองฝางเจ้า จื้อแม่หยัง แม่คำเจ้า เออ แม่คำเมืองฝางอี้เนาะ เจ้า โมทนา เอาสายสุดท้าย จบพอดี เจริญปอน ไหว้ ว้สาเจ้า จากตี้ไหนตังใด อยู่บ่อสร้าง สันก๋ำแปง บ่อสร้างสันก๋ำแปง จื้อหยัง แม่ไข่แก้ว แม่ไข่แก้วเจ้า แม่ไข่แก้วเนาะ มาแล้ว มาแล้ว แก้ว สุดท้าย ฟังตึงวัน โมทนาเน่อ ฟังตึงวัน อะ แล้วมันแบบโทรบ่ตันเปิ้นนะเจ้า วันนี้ตันจั๊บพอดี เจ้า อนุโมทนา เอาละ ลาไปก่อนศรัทธา นี่ ย่นสุดท้ายแหละ มากืนสุดท้ายนะ จ้วยกั๋นได้ 30 ปอดีกว่า โอ้โห 30 สายปอดี เอ้า ทวนสายแล้วจะได้ลาละ เดี๋ยวฟังท่านสาธิตต่อ หนึ่ง แม่เรนู ก้อนแก้ว สอง แม่ฟอง แจ้ห่ม ปงดอน สาม อันนี้ แม่ครูระวัน เมืองจี้หลวง สี่ นาซายลี้ แม่วาง ฟัง 103.50 แดนดินถิ่นล้านนา ห้า แม่บุญ กัดก้อม หก เวียงป่าเป้า แม่กันธนี เจ็ด แม่ตาใน แจ้ห่ม แปด ป่าข่อยใต้ แม่แดง เก้า ป้อน้อยบุญปั๋น 10 อันนี้แม่นางอวน สันก๋ำแปง 11 แม่จรูน ปกปิงเมือง 12 บ้านใหม่เมืองสวรรค์ แม่วาง 13 แม่นวล ป่าแดด ดอนชัย 14 ป้อบุญมี เมืองก๋าง 15 เมืองฝาง ตุ้งตอง แม่นวลตา 16 แจ้ซ้อน แม่คำนวณ 17 อันนี้บ้านทาหลายสาย อำเภอแม่ทา จื้อแม่ตา ฟัง 104 18 สันทราย สันนาเม็ง 19 แม่อาย ป้อประสิทธิ์ 20 สันก๋ำแปง แม่เดือนสาย อันนี้อยู่ห้วยทราย ฟัง 104 21 ป้อบุญตัน ป่าไร่ บ้านสามยอด 22 แจ้ห่ม บ้านหัวฝาย 23 อันนี้ต้นเผิ้ง แม่สุแก้ว ศิลาพร 24 แม่อาย แม่แดง สันโก้ง 25 แม่ศรีพันธ์ ร่องอ้อ 26 สันขวาง ดอยหล่อ 27 ป้อบุญธรรม หมู่เปิ้ง 28 พระอาจารย์นิพนธ์ พระธาตุดอยสะเก็ด 29 เมืองฝาง หัวฝาย